అసలు ఈ ప్యారెట్ మా ఇంటికి ఎందుకు వచ్చింది అంటే వీటి కోసం వచ్చింది. ఇవి మీకు తెలుసా? ఇంతకు ముందు ఎప్పుడైనా చూసారా? ఇవి ధాన్యంతో చేస్తారు. వీటిని ఇంటి దగ్గర కట్టుకుంటే బర్డ్స్ వీటిని తినడానికి వస్తాయి. నేను దీన్ని జామ చెట్టుకు కట్టించాను. అంటే జామకాయలకి వస్తాయి, ఇవి కూడా తింటాయి అన్నట్టు కట్టించాను. చాలా డిఫరెంట్ డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్ వస్తున్నాయి. ప్యారెట్స్, పిచ్చుకలు ఇదివరకు వచ్చేవి కానీ ఇంత ఎక్కువ వచ్చేవి కాదు. ఇప్పుడు ఇవి తినడం కోసం చాలా ఎక్కువ బర్డ్స్ వస్తున్నాయి. కానీ మన టైమింగ్ ఏంటి అంటే ఇవి తింటున్నప్పుడు మనం వీడియో తీయలేము. అది తినేసి చూసారా ఎలా అల్లరి చేస్తుందో. మీరు కూడా ఇంటి దగ్గర ఇలాంటిది ఒకటి తెచ్చుకుని పెట్టుకోండి. బాయ్ బాయ్.